హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ సుమతి. ఈరోజు మనం ఈ వీడియోలో వర్షాకాలంలో ఎలాంటి జాగ్రత్తలు తీసుకోవాలి మన టెర్రస్ మీద అనేది చెప్పబోతున్నాను. మీరు చివరి దాకా స్కిప్ చేయకుండా ఈ వీడియో చూస్తే కనుక నేనేం చెప్తున్నాను, ఎందుకు చెప్తున్నాను అనేది అర్థమవుతుంది. నా ఛానల్ ఫస్ట్ టైం ఎవరైనా చూసేవాళ్ళు ఉంటే ఒకసారి సబ్స్క్రైబ్ చేసుకోండి, అలాగే బెల్ ఐకాన్ క్లిక్ చేయండి. దీనివల్ల నేను వీడియో అప్లోడ్ చేయగానే మీకు నోటిఫికేషన్ వస్తుంది. నా వీడియోలని ముందుగా మీరు చూడవచ్చు. లేదు అంటే ఏమవుతుందంటే నేను వీడియో అప్లోడ్ చేస్తూ ఉంటాను, మీకు నోటిఫికేషన్ రాక మీకు అది నా వీడియోలో అందవు అనమాట. ఎప్పుడో ఒకసారి చూసేసరికి 5-6 ఉంటుంది, మీకు అది ఏది చూడాలో మీకు అర్థమవ్వదు. ఇంపార్టెంట్ వీడియోలు మీరు మిస్ అయిపోతారు అనమాట. ఓకేనా? ఇంకొక చిన్న రిక్వెస్ట్ ఏంటంటే, ఈ వీడియో నచ్చితే కనుక లైక్ ఇవ్వడం మాత్రం దయచేసి మర్చిపోకండి ఫ్రెండ్స్. ఓకే, రైట్. మనం ఇంకా గార్డెన్ టిప్స్ చూద్దామండి. ఇప్పుడు రైనీ సీజన్ స్టార్ట్ అయిపోయింది. ఫస్ట్ టిప్ చెప్తున్నాను. రైనీ సీజన్ స్టార్ట్ అయిపోగానే మనం ఏం చేస్తూ ఉంటామంటే, మొదటి పని నర్సరీకి వెళ్ళి కావాల్సిన మొక్కలు తెచ్చుకోవడం. కావాల్సిన మొక్కలు తెచ్చుకునేసరికి ఏమవుతుందంటే, చాలామంది అలా తీసుకొస్తారు. మార్నింగ్ ఈవినింగ్ అయ్యేసరికి దాన్ని రీపోర్ట్ చేసుకుంటారనమాట. ఇలా రీపోర్ట్ చేసుకోవడం వల్ల ఏమవుతుందంటే, ఆ మొక్కలు అక్కడున్న వాతావరణానికి మన ఇంట్లో ఉన్న వాతావరణానికి సెట్ అవ్వక మనం పెట్టి ఒక వారం 10 రోజులు చనిపోవడం కానీ, ఆకులన్నీ రాలిపోవడం కానీ ఇలాంటిదన్నీ జరుగుతూ ఉంటుంది. దీనికి ఏంటి సొల్యూషన్ అంటే, నర్సరీ నుంచి మొక్కలు తీసుకొచ్చిన తర్వాత మన ఇంటికి తెచ్చిన తర్వాత దానికి ఒక 10 days టైం ఇవ్వాలి. ఒక 10 days ఆగిన తర్వాతనే మనం రిపోర్ట్ చేసుకోవాలి. ఓకేనా? తర్వాత మనం ఎలాంటి మొక్కలు తీసుకొస్తామో దానికి సరిపడా మట్టి మిశ్రణం తీసుకోవాలి. సపోజ్ మీరు అడేనియం మొక్క తీసుకొచ్చి కంపోస్టు మట్టి అంతా బాగా కలిపి వేసారనుకోండి, దానికి వాటర్ ఆగిపోయి ఏమవుద్దంటే మొక్క కుళ్ళిపోవటం ఛాన్సెస్ ఉంటుంది. ఈ ఎడారి మొక్కలకి ఏంటంటే దానికి ఎక్కువ ఇసుక శాతం ఎక్కువ ఉండాలి. సో ఇది నేను ఎగ్జాంపుల్ చెప్పాను. సో ఇలాగే ప్రతి ఒక్క మొక్కకి ఒక్కొక్క విధానంగా మనం మట్టిని కలుపుకోవాలన్నమాట. అన్నిటికీ ఒకే మంత్రం పనికి రానన్నట్టుగా అన్నిటికీ ఒకే మట్టి పనికి రాదు. చాలామంది ఏమని చెప్తూ ఉంటారంటే, ప్రతిదానికి ఒకే రకంగా మట్టి కలపండి అంటుంటారు, కానీ అది చాలా పొరపాటు అండి. ఒకసారి చూసుకోండి. నెక్స్ట్, మట్టిలో దయచేసి వర్షాకాలంలో మాత్రం, ఎస్పెషల్లీ ఈ వర్షాకాలంలో కోకోపీట్ వాడకండి. కోకోపీట్ వాడితే ఏమవుతుందంటే మొక్కలు తర్వాతనైనా మీకు బాధ పెడతాయి అన్నమాట. అవి సరిగా పెరగవు, అందులో కాయలు కానీ పూలు కానీ సరిగా రావు. ఓకేనా? కోకోపీట్ వాడకండి. నెక్స్ట్ ట్రిప్, గార్డెన్ని ఇంపార్టెంట్గా వర్షం సీజన్లో క్లీన్గా ఉంచుకోవాలి. అంటే కింద ఏమి మట్టి కానీ, ఈ ఎండిపోయిన ఆకులు రాలిపోతుంటాయి కదా, అలాంటిది కానీ లేకుండా చూసుకోండి. ఎందుకు అంటే, వర్షం వచ్చినప్పుడు మొత్తం ఫుల్ హెవీ రైన్స్ వల్ల ఏమవుతుందంటే నీళ్ళన్నీ ఆగిపోయి ఒక చోట ఇదవుతుందన్నమాట. ఈ కిందకి వెళ్ళటానికి మనం పైప్ వేస్తాం కదా, జాలి దగ్గర స్టోర్ అయిపోతుంది. ఆ మట్టి ఆకులన్నీ ఉండేసరికి ఏమవుతుందంటే సరిగా నీరు వెళ్ళకుండా ఆ టెర్రస్ పైన అంతా నీళ్ళు ఆగిపోతుంది. ఈ స్టాండ్ మీద ఉంది మొక్కలు అంటే ఓకే, నో ప్రాబ్లం అలాంటి వాళ్ళకి. కానీ కింద ఏమైనా గ్రో బ్యాగ్లు అలాంటిది ఏమైనా పెట్టుకునే వాళ్ళు ఉంటే మాత్రం వాళ్ళైతే అతి జాగ్రత్తగా చూసుకోండి. ఎందుకంటే పైన నుంచి వర్షం పడుతూ ఉంటుంది, కింద నుంచి ఈ నీళ్ళు ఆగిపోయి ఉంటుంది. సో మొక్క స్ట్రెస్కి వచ్చేస్తుంది, దానిలో ఉన్న లేత వేర్లన్నీ కుళ్ళిపోతాయి, వేరుకుళ్ళు సమస్య వస్తుంది మీకు. ఓకేనా? ఇది ఇంపార్టెంట్. నెక్స్ట్, మనం కంపోస్ట్ వర్షాకాలంలో ఎంత తక్కువ అయితే అంత కంపోస్ట్ వేయండి. ఎక్కువ మటుకు లిక్విడ్ ఫర్టిలైజర్స్ ఎక్కువ వేయండి. కంపోస్ట్ ఎందుకు తక్కువ వేయాలి అంటే, ఒకసారి కంపోస్ట్ వేసినప్పుడు ఆ మొక్క తీసుకోవాలంటే దానికి మినిమం ఒక వారం రోజులు టైం పడుతుంది. ఇప్పుడు మనం తిన్నది అరగటానికి ఒక 3-4 hours అవసరం కదా, అలాగే మొక్కలకి కూడా అవసరం పడుతుంది. సో మనం మీద మనం వేసేసరికి ఏమవుతుంది అంటే మొక్కలు వేర్లు దాన్ని తీసుకోక చాలా ఇబ్బంది పడతాయి. ఒకటి. రెండోది ఏంటంటే, వర్షం నీళ్ళలోనే మొక్కలు కావాల్సిన పోషకాలన్నీ ఉంటుంది కాబట్టి మనం ఎక్కువ హెవీగా దాన్ని కంపోస్ట్ వేసే అవసరం ఉండదు. మట్టిలో ఎలాగో ముందే మనం కలుపుకుంటాం కాబట్టి మళ్ళీ వేసే అవసరం ఉండదు. నెలకు ఒకసారి 20-25 daysకి ఒకసారి వేసుకుంటే సరిపోతుంది. చాలామంది యూట్యూబ్ క్రియేటర్స్ ఏం చెప్తూ ఉంటారంటే, మీరు వారం వేస్తూ ఉండండి అంటారు. ఇది రాంగ్ అండి. వారం మన మొక్కలకి లిక్విడ్ ఫర్టిలైజర్స్ కానీ అవసరం ఉండదు. ఓకేనా?
రైట్. తర్వాత రైనీ సీజన్ అంటేనే చీడపీడలకి మంచిగా టైం అన్నమాట. ప్రతి ఒక్కటి ఇప్పుడే వస్తూ ఉంటాయి. గాజు పురుగులు, శంకు పురుగులు, ఇంకా ఈ మిలీ బగ్స్, ఆఫిడ్స్ ఇవన్నీ వస్తుందన్నమాట. ఇంకా తర్వాత ఈ కాయల్ని పండుగ అంటారు చూడండి, అది అంటే కాయని తోచుకొని లోపలికి వెళ్ళి గుడ్డు పెడుతుంది. ఆ తర్వాత ఆ గుడ్డు నుంచి బయటికి వచ్చేసరికి అవి చిన్న రంధ్రంలాగా ఉంటూ లోపల కుళ్ళిపోతుంది అనమాట. ఎక్కువ మటుకు వంకాయ, ఈ బీరకాయ ఇలాంటి దాంట్లో చూస్తూ ఉంటాయి. ఇవన్నీ సీజన్ ఎక్కడ అంటే ఈ వర్షాకాలమే. సో దీనికి రాకుండానే మనం ముందే జాగ్రత్త పడాలి. వారానికి ఒకసారి మీరు ఈ వేపాకు దొరికిన వాళ్ళు వేపాకు తెచ్చుకొని కషాయం చేసుకొని దానికి కొంచెం వెల్లుల్లి వేయండి. వెల్లుల్లి వేసి దాన్ని దంచి వేయండి. దాన్ని ఫిల్టర్ చేసేసి అన్ని మొక్కలు స్ప్రే చేయండి. దీనివల్ల మీ మొక్కలకి చాలా వరకు చీడపీడలు రాకుండా ఉంటాయి. తర్వాత నెక్స్ట్ ఏంటంటే డైలీ ఒకసారి అన్ని మొక్కలు చెక్ చేసుకోండి. అన్ని మొక్కలు చెక్ చేసుకుంటుంటే అది రాగానే తెలిసిపోతుంది మనకు. అప్పుడు ఏం చేద్దామంటే అది కనిపించగానే వేలుతో తీసేసి మంచి దాన్ని కడిగేసి పెట్టేస్తే మళ్ళీ రావు. ఈ చామంతి మొక్కలు కానీ, ఈ చిక్కుడు జాతులు కానీ ఈ అఫిడ్స్ అనేది చాలా ఎక్కువ వస్తుంది. మిలీబగ్స్ అఫిడ్స్ చాలా ఎక్కువ వస్తుంటాయి ఈ సీజన్లో. సో అవి చూసుకోండి, ఓకేనా. ఇక నల్లటి పేను చాలామంది ప్రాబ్లమ్స్ ఇస్తున్నాయి. వాటికి ఏంటి అంటే సొల్యూషన్ను, మీరు 1 లీటరు కాస్త గోరువెచ్చటి నీళ్ళు తీసుకోండి. చాలా వేడిగా ఉండొద్దు, గోరువెచ్చటి నీళ్ళు తీసుకోండి. 1/2 స్పూన్ డిటర్జెంట్ వేయండి. 1 స్పూన్ మీరు ఇంట్లో వాడే ఏదైనా నూనె దాంట్లో వేసేసి 3 మిక్స్ చేసేసి ఆ మొక్కల మీద స్ప్రే చేయండి. అంటే దానికి నల్ల పెయిన్ ఎక్కడ ఉంటుందో దాని దగ్గర స్ప్రే చేయడం వల్ల అవి తొందరగా చచ్చిపోతుంది. డైలీ వేయండి. 1 వారం రోజులు డైలీ ఇది చేయండి. చాలా సింపుల్ కదా, ఏం పెద్ద ప్రాబ్లం ఏం లేదు. చామంతి మొక్కలు పెంచేవాళ్ళు జాగ్రత్తగా చూసుకోండి, ఓకేనా. అది చనిపోతుంది అన్నమాట. తర్వాత నెక్స్ట్ చాలామందికి ఇబ్బంది పెట్టేది ఏంటంటే గాజు పురుగులు. ఈ గాజు పురుగులకి ఏం చేయాలని చాలామంది అడుగుతూ ఉంటారు. ఈ గాజు పురుగులకి 99% ఏం చేసినా పోవు. అది ఇది అని చెప్తూ ఉంటారు, చాలా మటుకు పోవండి. దానికి బెస్ట్ సొల్యూషన్ ఏంటంటే చక్కగా ఒక చేతులు గ్లౌస్ వేసుకోండి, లేకపోతే ఏదైనా ప్లాస్టిక్ కవర్ తొడుకోండి, మొత్తం ఏరి దూరంగా పడేసేయండి, డస్ట్బిన్లో వేసి పడేసేయండి. దీనివల్ల ఏంటంటే మీకు గాజు పురుగులు తగ్గుతుంది. ఇంకొకటి ఏంటంటే ఆ గాజు పురుగుల వల్ల మొక్కలకి ఎలాంటి హాని చెయ్యదు. అది ఎలాంటి హాని ఉండదు, మనకు అసహ్యంగా అయ్యి మనం తీసేయాలి. ఇంకా శంకు పురుగులు ఉంటుంది, చాలామందికి ఇబ్బంది పెట్టే శంకు పురుగులు. చాలామంది నన్ను కామెంట్లో అడిగారు, వాళ్ళకి నేను నెక్స్ట్ ఇంకొక వీడియో చేస్తాను అని చెప్పాను. అది వీడియో చేసేటప్పుడు నేను చెప్తాను. ఇప్పుడు కొన్ని టిప్స్ చెప్తాను నేను మీకు. ఈ శంకు పురుగులు ఉన్న వాళ్ళు ఏం చేస్తారంటే కొద్దిగా బయట మనకు షాప్లో ఈ యాపిల్ సైడర్ వెనిగర్ అని దొరుకుతుంది, అది తెచ్చుకోండి. అది తెచ్చుకొని ఒక చిన్న గిన్నెలో వేసేసి ఆ మట్టి లోపల కాస్త తవ్వి పెట్టేసేయండి ఆ గిన్నెని. అంటే ఈక్వల్గా ఉండాలి మట్టి, అది ఈక్వల్గా ఉండాలి. అప్పుడు పాకుతుకుంటూ వచ్చి దాని మీద పడిపోతుంది అనమాట. సో మళ్ళీ అది ఇదవ్వదు. లేదు అంటే ఆల్కహాల్ ఏమైనా ఉంటే అది కూడా పనిచేస్తుంది అనమాట, ఓకేనా. లేదు అంటే బెస్ట్ సొల్యూషన్ ఏంటంటే ఒక అరగంట కూర్చొని ఒక స్టూల్ గీలు వేసుకొని కూర్చోండి, అన్నీ ఏరి పడేసేయండి. దీనివల్ల కంట్రోల్కి వస్తుంది. ఎగ్ తినేవాళ్ళు ఎగ్ షెల్స్ ఉంటుంది కదా, దాన్ని బాగా క్రష్ చేసేసి ఒక మల్చింగ్ లాగా వేసేసేయండి ఇది శంకు పురుగులు ఉన్న చోట. అప్పుడు ఏమవుతుందంటే అది కంట్రోల్కి వస్తుంది, రైట్. ఇంకా నెక్స్ట్ ఇంకొకటి సీడ్స్ వేసుకుంటూ ఉంటారు చాలామంది. సీడ్స్ వేసుకున్నప్పుడు ఏం చేస్తారంటే సీడ్స్ వేసుకుంటారు, సాయంత్రం అంతా వేసుకుని చక్కగా వెళ్ళిపోతారు. రాత్రి అయితే హెవీ రైన్ వచ్చేస్తుంది, దానివల్ల సీడ్స్ అన్నీ కంప్లీట్గా నాశనం అయిపోతుంది. అటువంటప్పుడు ఏం చేస్తారంటే మీరు సీడ్స్ వేసుకున్నప్పుడు వర్షం రాని చోట పెట్టండి. చిన్న చిన్న మొలకలు ఉన్నది ఇది వచ్చింది, మనం విత్తనాలు వేసుకున్నది వాన నీళ్ళు పడకుండా చూసుకోండి. 15 రోజులు 20 రోజులు మీరు జాగ్రత్త చూసుకున్నారంటే తర్వాత ఎలాంటి వర్షానికైనా అది తట్టుకుంటుంది, ఓకేనా. ఇదొకటి జాగ్రత్త చూసుకోండి. ఇంకా నెక్స్ట్ ప్రూనింగ్. మొక్కలకు ప్రూనింగ్ మాత్రం చాలా ఇంపార్టెంట్. ఈ సీజన్లో ఎటువంటి మొక్కలకైనా మనం ప్రూనింగ్ చేసుకోవచ్చు. ప్రూనింగ్ చేసుకోవడం అంటే
మొత్తం మొక్కలు మొత్తం కట్ చేసి పడేసేయకండి. దాన్ని మీకు ఏ సైజు కావాలో ఆ సైజు ఉంచుకొని మంచిగా ప్రూనింగ్ చేసుకోండి. మందార కావచ్చు, గులాబీ కావచ్చు, ఏదైనా కావచ్చు, పండ్ల మొక్కలు కావచ్చు. ఈ పూలు పిందెలు ఉన్న వాటిని జోలికి వెళ్ళకండి, అవి ఉండని. అలాగే పూలు పిందెలు ఏమీ లేని చోట దాని వాటికి ప్రూన్ చేసేసుకోండి. మందార మొక్క నేను ఇంతకన్నా ముందు కూడా ఒకసారి చెప్పాను, ఒక 2 పోర్షన్ చేసేసుకో, అంటే 2 భాగాలుగా అనుకోండి. ఒక భాగం ఇప్పుడు కట్ చేసేసేయండి. ఇది మంచి చిగుళ్ళు వచ్చి మొగ్గలు అవుతుంది అనుకున్నప్పుడు దీన్ని ప్రూన్ చేసుకోండి. అప్పుడు మీకు ఎప్పుడు ఇందులో పూలు అవుతుంది, ఇది కట్ చేసినప్పుడు ఇందులో పూలు అవుతుంది, తర్వాత ఇది కట్ చేసినప్పుడు ఎలాగే ఇందులో పూలు అవుతూ ఉంటుంది. సో మీకు బాధ లేకుండా ఇచ్చేసుకోవచ్చు. ఓకేనా. ప్రూనింగ్ ఎందుకు చేసుకోవాలి అంటే పిచ్చిగా పెరిగి ఉంటుంది. నేను ఎగ్జాంపుల్గా రేపు ఒకటి వీడియో నేను అప్లోడ్ చేస్తాను, నా డిసెంబర్ మొక్కలది. అది ఎట్లా పెరిగిందని మీకు చూపిస్తాను. అలా వదిలేస్తే ఏంటి ప్రాబ్లం అని కూడా నేను ఆ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను మీకు. ఓకేనా. నెక్స్ట్ వచ్చే వీడియో కోసం వెయిట్ చేయండి. ఇంకా డ్రైనేజ్ సిస్టమ్ నేను మెయిన్ చెప్పడమే మర్చిపోయాను. మన మొక్కలకి మన ఏ గ్రో బ్యాగ్ కానివ్వండి, లేకపోతే మన సిమెంట్ తొట్లు కానివ్వండి, ఏదైనా కానివ్వండి, డ్రైనేజ్ హోల్ బాగా ఉండాలి. వర్షాకాలంలో చాలామంది ఏం చేస్తూ ఉంటారంటే డ్రైనేజ్ హోల్ చెక్ చేయకుండా మళ్ళీ పెడుతూ ఉంటారు. సో దానివల్ల డ్రైనేజ్ హోల్ అది మూసుకోపోయిందంటే మొక్కలో నీళ్ళు ఆగిపోయి మొక్క చనిపోతుంది అనమాట, రూట్ రాట్ వస్తుంది. సో డ్రైనేజ్ హోల్ చెక్ చేసుకోండి. అవసరమైతే ఈ గ్రో బ్యాగ్ కానీ ఈ పాట్స్ కానీ ఇంకొక 2-3 హోల్స్ చేసేసుకోండి. డ్రైనేజ్ హోల్ చాలా ఇంపార్టెంట్ మొక్కలకి. ఓకేనా. అదొకసారి చూసుకోండి. తర్వాత నెక్స్ట్ ఇంకొకటి ఏదో చెప్పాలనుకున్నాను. ఈ మొక్కల్లో ఉన్న ఒక ముదురు ఆకులన్నీ ఎప్పటికప్పుడు తీసేస్తూ ఉండండి. దీనివల్ల ఏంటంటే మీకు చాలా మటుకు ఈ చీడపీడలు కంట్రోల్ అవుతుంది. ఇదొకటి మెయిన్ ఇంపార్టెంట్ మీకు టిప్స్ అన్నమాట. ఓకేనా. ఇది ఇవాళ నాకు గుర్తొచ్చిన కొన్ని పాయింట్స్ చెప్పాను. ఇంకా కొన్ని పాయింట్స్ ఏమైనా గుర్తొస్తే నేను ఇంకో వీడియోని మీకు ఎక్స్ప్లెయిన్ చేస్తాను. అంతవరకు నా వీడియోలన్నీ చూస్తూ ఉండండి. మీకు నచ్చింది నాకు ఒక లైక్ చేయండి. ఇంకా మీకు ఎలాంటి ఏమైనా డౌట్స్ వస్తే కనుక నా కామెంట్లో అడగడం మర్చిపోకండి. ఓకేనా. ఉంటానండి. బాయ్. టేక్ కేర్. నమస్తే. హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ సుమతి. ఈరోజు రైనీ సీజన్లో గార్డెన్ టిప్స్ అనే వీడియో చేస్తున్నాను. హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ సుమతి. యాక్టివ్. ಸೂಪರ್. ಆಯ್ತಾ. ಅದು ಇಡಬೇಕು ಮತ್ತೆ ಅದು ಆಡ್ ಮಾಡಬೇಕು ವಿಡಿಯೋನಾಗ. ಸರಿ, ಲಾಸ್ಟಿಗೆ ಆ್ಯಡ್ ಮಾಡ್ತೀನಿ. ಈಗ ಕೋತಿಗಡು ವಿಡಿಯೋ